전라 경상 중청 상도 얼음에 놀보는 내가 사는디 놀보는 형이오 흥보는 아우라 놀보란 놈이 본디 심술이 사나운데다가 그 착한 동생을 쫓아내야 되겄는디 어찌하면 쫓아낼꼬 그 착한 동생을 쫓아낼 생각으로 밤낮 집안에 들어앉어 심술 공부를 허는디 꼭 이렇게 허든 것이였다 태장군 방벌무거고 3살 방어 2,4번 고구방에다 집을 짓고 불 붙는데 부채질 호박에다 말투받고 길가는 과개냥 반채우렛듯이 못 들었다 해가 지면은 내어 죽고 소랑이 보면 단맛 찍고 거사 보면 소구도적 우원 보면 침도적 질량반 보면은 관울 찍고 다큰큰 애기 겁탈 수절 과부는 모함 잡고 우는 애기 팔가락 빨리고 똥 누는 놈 주지 않치고 제주병에 오줌 싸고 소주병 비상 넣고 새만건 변자 끊고 새갓 보면은 땅빛 띄고 앉은 뱅이는 택현 곱사댕이는 돼지바놓고 봉사는 똥 치러고 해변 부인은 배로를 차고 길가에 허박 놓고 온기전에다 말달리기에 피단전에다 물총 놓고 넌 심사가 이래도 아니 상당을 아느냐 어류 너가 한 그거를 아느냐 이런 모질루고 좋건 놈이 세상 천지 어디가 있더란 말이냐 너 세상 천지 틀렸다 세상 천지 이거야 시작 한 방울 온전히 먹고 가 세상 천지 어디가 있더란 말이냐 삼강도 모르고 오륜을 몰라노니 어찌 형제 윤길들 난리가 있겠느냐 하루는 비오는 날 모아가리 성음을 내어 이어봐라 흥부야 너도 늙어가는 놈이 견말에 손 넣고 서리 맞은 불행이 모양처럼 슬슬 다니는 서리를 올리면 안돼 너도 늙어가는 놈이 견말에 손 넣고 서리 맞은 구랭이 모양처럼 슬슬 다니는 꼴 보기 싫고 이렇게 나와야지 구랭이가 솟아서 다니냐 슬슬 다니냐 목도 그렇게 해야 돼 여봐라 흥부야 너도 늙어가는 놈이 견말에 손 넣고 서리 맞은 구랭이 모양처럼 슬슬 다니는 꼴 보기 싫고 이렇게 해야 돼 시작 여봐라 흥부야 너도 늙어가는 놈이 견말에 손 넣고 서리 맞은 구랭이 모양처럼 슬슬 다니는 꼴 보기 싫고 밤낮 내 방 줄임만 하여 자식새끼만 돼야지 이물턱 번하듯 토고 거기다 하나씩 따져야지 조목조목 밤낮 내 방 줄임만 하여 자식새끼만 돼야지 이물턱 번하듯 토고 이게 비난조야 시작 밤낮 내 방 줄임만 하여 자식새끼만 돼야지 이물턱 번하듯 토고 날만 못살게 구니 포기 싫어 살 수 없다 그러니 너도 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 오늘부터 나가서 살아봐 흥부가 이 말을 듣더니만 그렇지 흥부가 이 말을 듣더니 마는 그렇지 흥부가 이 말을 듣더니만은 아이고 형님 한 번만 용서 하시오 시작 신탁성 남아 에잇 에잇 자식새끼만 Sounds 흥부가 나 nic